অখানো কুন জাগাত আছলা তো? জি, জি, অখানো। হ্যাঁ? দেখো স্যার, আমারে থুড়া সাহায্য করো, আমি ভাত খাইছি না ভাই 2-3 ওয়াক্ত থাকি। থুড়া আজ আপনে সুজা অউক্কা চাইন। থুড়া সুজা অউক্কা, সুজা অউক্কা। থুড়া সাহায্য করো আমারে, আমি ভাত খাই না বাক্কা কয় ওয়াক্ত থাকি। দেখি, ইস, আপনার ই হালত কিতার লাগি? হে, তুমি চিন পাইলাম না। চিনছইন না নি আপনে আমারে? জি না। শিলচর আমি ইন্টারভিউ দেওয়াত গেছলাম, হ্যাঁ। আর আপনার লগে ধাক্কা খাইছলাম। হ্যাঁ। আর আমার টাইন পয়সা আছিল না, আপনে আমারে পয়সা দিয়া ইন্টারভিউ দিছি, আপনে মনো করউক্কা। আমার তো মনো নাই রে বা, শিলচর নি? জি অয়, শিলচর। কিতা রে বা, চউখে দেখো না নি? জি না, চউখে দেখি। হ্যাঁ। আমি থুড়া একটা পেরেশানিত আছি। হ্যাঁ। আমার লগর মানুষ অগুরে ফোন করি কইছলাম থুড়া পয়সা দেওয়ার লাগি। হ্যাঁ। কইছিল দিব। হ্যাঁ। এখন আমি ইন্টারভিউ দিতাম। হ্যাঁ। আর এখন মানে আমার ফোন উঠার না। তো বুঝছি, ফোন উঠার না, তোমার ধাক্কা মারতে, বাক্কা দুখ দিলাইলে আমারে। খারাপ পাইবা না রে বা, ইন্টারভিউ দিতাম, উপরে সব গিয়া হারছইন, 10 মিনিট সময় রইছে, আর এ পয়সা দেয় না তে, আর আমি ইন্টারভিউ দিতে পারতাম না। আর তার অপেক্ষায় আমি বউত সময় থাকি তারে ফোন করি, আর এখন আমার ফোন ধরের না। আর আপনারে বেখিয়ালে ধাক্কা পড়ি গেছে, খারাপ পাইবা না, আমি হুশো নাই আর বা। তো দেখো না, বার্সা আইতে পারে, আর কেমন বাকি? জি না, আর তো 10 মিনিট। আমি গিয়া এটা ফোন করছিলা নি? জি অয়, ফোন উঠার না এখন। উঠার না নি? জি না। টেকা দিতেও তো নাই। আমি এখন গিয়া ফিস যদি দিতে পারি না, তে তো আর আমার লাইফ বরবাদ অই যাইবো, আমার আর লাইফ অন্ধকার। কেমন টেকা লাগে? টেকা 3000 লাগে। 3000 টেকা নি? জি অয়। ধরো, মাই নগি ধরো। হ্যাঁ? ধরো, নগি মাসে আছে, ধরো। তোমারে আপনে চিনইন না, জানইন না। অইবো, তুমি আমারে দিও। জি? দিও, আমার বাদে দিও একদিন, ধরো। ইয়া আল্লাহ, ই ঋণ তো আমি আপনার শোধ করতাম পারতাম না। ওই নাও, ও 3000 টেকা আছে। মাশাআল্লাহ। যাও গিয়া, আমি এখন তোমারে দিয়ার না। অইবো, যদি কুনুদিন দিবার খিয়াল থাকে, তে দিও আমারে। জি না, কুনুদিন না। আমি ইন্টারভিউ ফিস জমা করি দিলাই। করার পরে আমার লগরে আইবো, আইলে আপনারে দিলাইমু। আপনে অনো থাকইন জানি, যাইন না জানি কুনুবায়। বুঝছো নি? আর আই, বুঝছো নি? যাও, যাও, যাও। আল্লাহ দে রে ভাই, মানুষ পুরা পাগল অই গেছে, না? আল্লাহ দে, দেখো মানুষ গো, হ্যাঁ? কত বিপদি। পড়াশোনা কিমান করছে আস্তা বছর। আর 10 মিনিটে যার গিয়া দেখো। 3000 টেকা আসলে আমি দিলাইছি, যাক। ওর কে বাসে যাই গিয়া। এমনি যদি কোনো দিন পাইতে দিব, আর বাদ দেও 3000 টেকা, সাহায্য করছে মনে হয়। ওই, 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 বাবা, মনে হইছে। মনে পড়ছে না নি? ও, তুমি নি বাবা? জি অয়, জি অয়, আপনে টেকা দেওয়ায় আমি ইন্টারভিউ দিয়া দিছি, পরে ইন্টারভিউ থাকি বারইয়া আপনারে বউত তুকাইছি, কিন্তু আপনারে পাইছি না। ঠিক সময় যদি আপনে আমারে টেকা দিতা না, হয় আমি আজিরা কাম করলাম অনে, না কুনু চুর ডাকাইত বনলাম অনে। বুঝছইন নি? এখন তুমি কিতা অইছো? আমি অফিসার অই গেছি, আচ্ছা, এখন চাকরি পাইছি। একটা ভাত আমারে খাওয়াও। ভাত কিতার লাগি? আপনার ই অবস্থা কিতার লাগি? আপনে অখান কউক্কা। আপনে তো কত, ওই সময় দেখছি কত সুন্দর কাপড় চোপড় লাগাইয়া ঘুরিতরা। আর আইজ আপনার ই অবস্থা কি? পুরা কইবা নি আপনে আমারে? আপনে আমরার লাখান মানষরে সাহায্য করলা, আপনার সাহায্যর কারণে আইজ আমি অতখান অবস্থা মারলাম। আজকে আপনার ই অবস্থা কিতার লগে? আপনে তো সব সময় প্রায় মানষরে সাহায্য সহযোগিতা করইন। আর আজকে যেন আপনে নিজে সাহায্য চাইতরা, কারণ কিতা? কিতা অসুবিধা অইছে আপনার? আপনার ই হঠাৎ ই আখতা পরিবর্তন অইলো কিতার লগে? আপনার বড় ফুয়াইন উয়াইন নাই নি? আমার সারা আছইন বাবা, ফুয়াইনও আছইন, নাতিনও সব আছইন, কিন্তু আমার ঘটনা কিতা জানো নি? ও হুনো। তোমারে না করলাম, আমার হুরুতাইন্তর লগে লাগালাগি করতায় না। ও যে ফালাইয়া দুখ দিলা এগুরে। আমি ইতা লাগালাগি করছি না রে, আমি অতলে খেরিত লাগলাম, ও খেরিত লাগলাম, আখতা উল্টিয়া পড়ি গেছে, আমি ধরতাম পারছি না। কদিন না করিয়া আসছি তুমি তার লগে খেরিত লাগতায় না। বাবা রে। যতদিন লাগছো ততদিন ফালাইছো, এর বাদে ভাই তার লগে তুমি ডং ডাং করাত লাগি যাও, পড়িয়া এখন যেন দুখ পাইছে গিয়ে। ইতা আমার নাতিন ওসা, আর আমরা বুড়া কালো, ও তো তাহলে আমরা খেরি খেলাইতাম, ডং ডাং করতাম। দুখ পাই দিছে কেন, যাচিয়া ফালাইছি না, এখন নাতিন ওসা যাচিয়া ফালাই রে বাবা, কো। ওরে বাবা। ইতা এখন ফড়িতা, ইতা ফড়িবার বয়স, তুমি জানি তাই নষ্ট করলিতরা। আরে বাবা, আমি তো তোরেও মানুষ বানাইছি, নষ্ট করছি না। আইতা কে নষ্ট করিলিমু? ইতা করিস না, আল্লায় ধরিলিবা রে বেটা, বুঝছো তুই রে বাবা, আল্লায় ধরিলিবা। ইতা করিস না। তোমার কারণে ঘরো থাকা যায় না, আস্তা দিন খালি খেট, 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 খেট। উঠো, আমার ঘর থাকি বারো। আমি যাইতাম রে বাবা। বারো আমার ঘর থাকি। আমি খাওয়াই যাইতাম। বারো। তোমার কারণে আইজ আমার হুরুতাইন নষ্ট অইতরা। আইজ বাড়ি আইয়া ঠিক করিলিতাম। আইজ একবারে রদ করিলিতাম তোমার। ইয়া, ইয়া। বড় বেআন্দাজ মানুষ। আমার বাড়িত বারো। যা, যা, যা না। বারো আমার বাড়িত। হ্যাঁ? বাড়ি আইয়া একবারে রদ করিলিমু। আমার বাড়ি থাকি বারো, বারো আমার বাড়ি থাকি। ও বেটা, তোর বাপ বেটা, ইতা করস কি? ইতা আল্লায় ধরিলিবা নু। কষ্ট করে বাপে ফুয়াই বানাইছে, ও ফুয়াই কিতা করে বাপ? তুমি তাইন কি আবার জ্ঞান দেরা? বারো, তুমি যাও, যাও। আরে বাড়ি আইয়া তোমার আন্ডে রদ করিলিমু। বারো, লগে আমরা বারো। তোর আইলাম বালার লগে, এখন আমার বালা লাগতো, যাও। যাও। তোর বাপ তোর দেশা ব্যাংকর। আমরা ইতা দি কিতা করতাম? জ্ঞান দৌড়াইও না। আও, চলো, চলো। একবার রদ করিলিমু, জ্ঞান দৌড়াইন তাইছো না। আমারে হ্যাঁ বেটা, খবিস, আর ফিরিয়া থানা মাতি যাও গিয়া, নাইলে একবার গিয়া খুল্লা উল্লা বাড়াই ফেলাই দিমু। আমারে তোরা ধরো রে। যাও, বারো, তুমি বারো, বাইদি বারো, যাও। আরেকদিন তোমার আইনো দেখি না জানি। বারো, যাও, যাও, যাও তুই। আরেকবার আই আমার বাড়িত ফাড়া মারিও না। মানে বাড়ি গিয়া একবার হাড্ডি উড্ডি সব চুরি করিলিমু। আল্লাহ। আরেকদিন আমার বাড়ির সীমানা দেখি না জানি তোমারে। আল্লাহ, তুমি মা। এখন রদ করিলিমু ওই দিন, যাও। আল্লাহ রে বা, তুমি বিচার করিও রে বা আল্লাহ। আর ফুয়া অইয়া আমারে মারলো রে বা আল্লাহ, তুমি বিচার করিও। কানো যাইতাম আল্লাহ, তোমার দুনিয়া তো হুরু নায়। ও আল্লাহ, কুনু মানে মউত করিলাও রে বা আল্লাহ, এই দিন বাঁচাও নে। ইজাতর বেন্দাজ ফুয়া গো, বুঝো ইতা নি বাপরে মারের, হ্যাঁ? রে বাবা, এর খালি বুঝা কিতা মাতো? না, না, ও যে আরিফ, আরিফ বলে চিন ফেরাইতো। ও। তার বাপরে ইলা মাইর দিছে রে ভাই, আমার দেখিয়া দুখ লাগছে, দৌড়াইয়া গিয়া ধরছি। এরে আমারে উচ্চ বাচ্চ কর। কইলাম, "থ তোর বাপ আর জিও।" আমার বায় পিকআপ আর উল্টা লইলিছে। আমরা গিয়া ধরলাম তার বাপরে মারের, উল্টা আরো আমরার বায় পিকআপ লইলিছে, আরো ধাক্কাই ধুকাই আমরারে খেদাই দের। তে হুনো। ইতা বরাবর করে। আমরার লাগা বাড়ি ঘরর পিছে, তার ঘরর পিছে আমার ঘর। কিন্তু আমরা দেখলাই নি। তুমি জানো যে নয়া নানি, ওটা দৌড়াইয়া গিয়া মাইছো, ইগে বরাবর ওলা করে। ইগে মানুষ গেলে মানুষর দামও দে না, আর বাপরে ওলা ফুতাইয়া বাড়িয়া, ইগে সমানে ওলা বাড়িয়া। ইগো বড় বেমুরত সাবালটা, বুঝছো নি? দেখলাম বাপরে মারের, আমরা দৌড়াইয়া গিয়া ধরলাম। বাপরে তো মারের, মারের লগে আমরারে আরো উল্টা সিধা কর, আরো ঠেলাই ধাক্কাই আমরারে বাড়িত বার করিছে। আমার মাত হুনো আমির ভাই, আসলে আল্লায় ছাড় দে ছাড়িয়া দে না। হে মনো করছে না নি তার বাপরে বাড়িয়ার, তার অইলে একদিন হেও বয়স্ক অইবো, অইলে তার দশা আইবো। আরো উল্টা অইবো। উল্টা আমরারে কয় গিয়া, তোমাতানোর যদি দয়া লাগে, তে তোমাতানোর বাড়িত লইয়া যাও। তার ফুয়া তারে বাড়ি আইবো দুই দিন বাদে, যেগুলো যেতা করে, ও দেখবায়। ইটা আমরা হারছি কবার ভাঙ্গাইয়া। আমরা জানি না তো, তাহলে গিয়া ধরছি, আমি তো গেলাম না অনে। ও হুনছো নি? জি অয়। ইতা কিতা মাতিলা আপনে? আইজ থাকি আপনে মনো কর, আমি আপনার ফুয়া। আপনে কুনু চিন্তাধারা করবা না। সেটা ভাত আমারে খাওয়া। ভাত খাইতে আপনে আকুয়া, আপনে আমার বাড়িত আকুয়া। হ্যাঁ? আপনে বাড়িত আকুয়া। আল্লাহ। ওই গাড়ি খুল। আল্লাহ, গাড়ি খুল। তোমার দুনিয়ায় যে বড়। গাড়ি খুল, উঠা। তোমার দুনিয়ায়। তানরে উঠা। হ্যাঁ। যা, আপনে গাড়িত উঠউক্কা। আমার শরীর খুব খারাপ। জি, উঠউক্কা। হ্যাঁ। গাড়িত উঠউক্কা। গাড়িত উঠউক্কা। দেখরা নি, আপনার কারণে আজকে আমি অতখানো পৌঁছতে পারছি, আর আপনে পুরা রাস্তা রাস্তা গুতরানি। আপনে আমার বাড়িত রইবা, আমার বাড়িত খাইবা। চলুন, চলুন, আপনে আমার বাড়িত, ওই চল, দরজা লাগা। বহ, সামনে বহ। আপনে কুনু চিন্তা করবা না। ওই কে রে? ও তো আরিফ। আরিফ নি, ওই উবা, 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 উবা। ইগুরে চিন পারে না নি? ইতা কিতা রে বেটা হালত? দেখছত নি বাবা, ও খালকুর কথা, ইতা ফাউরি লাইছত নি? তোর বাপরে তুই বাড়িয়া খাদাইয়া দিলে। আল্লায় ছাড় দে রে বাবা, ছাড়িয়া দে না। রমাইরা আইলো রে, আমার আব্বারে পাও, আব্বারে আনিও। কানো পাইতাম তোর আব্বারে এখন? আব্বারে আনিও। না, এখন কান্দিয়া ফায়দা নাই, সময় খুয়াইলিছো। এখন আর আব্বারে কানো পাইতা? অয়। হ্যাঁ? এখন আর সময় গেছে গিয়া। আচ্ছা, এখন লইয়া কানো যাইতা? ডাক্তারর গেছে লইয়া যাইতাম। ও দেখো, দেখো, ডাক্তারর গেছে লইয়া নিয়া। হায় রে হায়। মাতিয়া লাভ নাই। ইতার মাতিয়া লাভ নাই, বুঝছো নি? কইছলাম রে ভাই, ইলা করিস না, আমরা গেলে আমরারে দাম দিছত না, উল্টা আমরারে মারছত। কিতা, তুমি তান খে, কই আর উল্টে কুদাইয়া দিছত। দেখছত নি আল্লার বিচার? ও দেখলাইন? হ্যাঁ? কাইল দেখলায় নি আরিফ ওগু? 2-3 মাস। তা কি আর শক্তি আর দেখ, বুঝা গেল আর কেউরর কেউরর নাই। 2-3 মাস অইতে না অইতে আল্লায় দেখছো নি কিতা করছইন এখন অবস্থা। এখন বাপ থাকি হে আরো বত্তর অই গেছে গি, হ্যাঁ? ওই। আর বয়স্ক মানুষ, ও বেটারে মারিয়া ধরিয়া বাড়িত বার করি লাইলো। কালকু তার মুখর জবানে বুঝা গেছে দুই চাইর গু হে খাসা খাইলিবো। খাসা খাইলিবো। আর আইজ, আইজ ও ফাঁকি যাইতে। আব্বা আব্বা করে। আল্লাহ ইতা করতে পারে না, কিন্তু দেখানি লাগের মানষর জ্বালায়।